އައްސަލާމު ޢަލައިކުމް. އާދަމް ޝަރީފް ލައިވް ބައްލަވާ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިހާރު އަޅުގަނޑު މި ގެނެސްދެނީ ހދ. ކުޅުދުއްފުށީން އީދު ކުޅިވަރުގެ ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމަކީ ހާއްސަ ކުރެވިފައިވާ ކުޅިވަރެއް ހދ. ކުޅުދުއްފުއްޓަށް. އާދެ، މި ކުޅިވަރަކީ 10 ވަރަކަށް މީހުން، މި ކުޅިވަރުގެ 11 މީހުން އެބަ ބައިވެރިވޭ. ހާއްސަ އަނބާއެއް ކިޔަމުން، ހާއްސަ އަނބާއެއް ކިޔަމުން މި ކުޅިވަރު މި ކުރިއަށް ގެންދަނީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ރީތި އަނބާ މި މީހުން އެބަ ކިޔާ. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީން އީދު ކުޅިވަރުގެ ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމަކީ ކުޅުދުއްފުށީގެ ހާއްސަ ކުޅިވަރުތަކުގެ ތެރެއިން ކުޅިވަރެއް. އާދެ، މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީ ބޮޑު ފައިވާން ހިނގުން. އާދެ، މި ފައިވާނަކީ، އާދެ، ފައިވާން. ފައިވާން ޓޮކުން ދިޔަ. ބަލަ ފައިވާން އަތަށް ނެގީތަ؟ މިހާރު ހާއްސަ ލަވަޔަކަށް މި ތައްޔާރުވަނީ. ވަރަށް ހާއްސަ ލަވަޔަކަށް ތައްޔާރުވަނީ މިހާރު. މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީ ބޮޑުފައިވާން ހިނގުން. މީ ހާއްސަ ކުޅިވަރެއް ކުޅުދުއްފުއްޓަށް. އާދެ، ނާރި ޖެހުމުގެ ހާއްސަ ލަވައެއް މިހާރު ކުރިއަށް ދަނީ. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީ އީދު ކުޅިވަރުތަކުގެ ތެރެއިން ބޮޑުފައިވާން ހިނގުން. ބޮޑުފައިވާން ހިނގުމުގަ ވަކި ހިސާބުތަކަކުން މަޑުކުރުމަށްފަހު ނާރި ލަވަ ޖަހާނެ، ނާރި ޖަހާފަ ލަވަ ކިޔާނެ. އެގޮތުން މިހާރު ހާއްސަ ލަވައެއް ގެނެސްދިނުމަށް މި ތައްޔާރުވަނީ. އާދެ، ވަރަށް ފުރިހަމަ ލަވައެއް. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީން އީދު ކުޅިވަރުގެ ތެރެއިން ހާއްސަ ކުޅިވަރެއް ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމުގެ ދޭތެރެ ދޭތެރެއިން ހާއްސަ ލަވަ އެބަ ގެނެސްދޭ. އެގޮތުން ނާރި ޖެހުމުގެ ހާއްސަ ލަވައެއް ދެންމެ އެ ގެނެސްދިނީ. ވަރަށް ފުރިހަމަ ލަވައެއް. އާދެ، ތިބޭފުޅުންނަށް ދެންމެ ތި ފެނިވަޑައިގެންނެވީ ހދ. ކުޅުދުއްފުށީ ހާއްސަ އީދު ކުޅިވަރު ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. އާދެ، ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިތަނަށް މި ބޮޑު ފައިވާން ހިނގުމުގެ މި ކުޅިވަރު ބަލާލަން އެބަ ޒިޔާރަތް ކުރޭ. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ އާދަން ޝަރީފް ލައިވް މެދުވެރިކޮށް ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މި ކުޅިވަރުތައް ގެނެސްދެވޭތޯ. އެހެންކަމުން ހުރިހާ ބޭފުޅުން ވެސް މި ކުޅިވަރުތައް ޝެއާ ކޮށްދެއްވާ، ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މި ކުޅިވަރުތައް ފެންނާނެ ގޮތަކަށް ތި ބޭފުޅުން ވެސް މަސައްކަތް ކޮށްދެއްވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އާދެ، މިހާރު ތިޔަބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީ އީދު ކުޅިވަރު ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމުގެ ދޭތެރެ ދޭތެރެއިން ހާއްސަ ލަވަތައް ގެނެސްދޭނެ. އެގޮތުން ވަކި ސްޕޮޓްތަކަކަށް މަޑުކޮށްފަ ގެނެސްދޭ މި ލަވަ ކިޔުމެއް މިހާރު މި ގެނެސްދެނީ ނާށި ޖަހާފަ. އާދެ، މިހާރު އަނެއްކާވެސް މި ބޭފުޅުން މި ތައްޔާރުވަނީ ބޮޑު ފައިވާނަށް އަރައިގެން ދާން. ބޮޑު ފައިވާނަކީ ހުރިހާ އެންމެން އެއް ފައިވާނެއްގަ ގިނަ މީހުންތަކެއް ވެގެން ހިނގާ ހާއްސަ، ކުޅުދުއްފުށީގެ ހާއްސަ ކުޅިވަރެއް. އަޅުގަނޑަށް ފާހަގަކުރެވިފައި ގޮތުން މި ކުޅިވަރަކީ މިހާތަނަށް ކުޅުދުއްފުށީގަ މި ކުޅުދުއްފުއްޓަށް ހާއްސަވެގެން ކުޅުދުއްފުށީ މީހުން މިހާތަނަށް ގެނެސްދެމުން އައި ކުޅިވަރެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. ވަރަށް މޮޅަށް ލަވަ ކިޔާ މީހުން މިހާރު މި ފެންނަނީ. އަނބާ ވެސް ވަރަށް މޮޅަށް ކިޔާ ބައެއް. ކުޅުދުއްފުށީގެ ސަގާފީ ކުޅިވަރުތަކަށް ހާއްސަ ބައެއް މިހާރު ތި ފެންނަނީ. އެކި ކުޅިވަރުތަކުގެ ހަމަ ނަގާ ކިޔުމުގަ އިސްކޮށް އުޅޭ މީހުންގެ ގޮތުގަ މި ފާހަގަކުރެވޭ. ކުޅުދުއްފުށީގެ ވަރަށް ހީވާގި ބޭފުޅުންކޮޅެއް މި ފެންނަނީ މި ހުރިހާ ކުޅިވަރުތަކެއްގަވެސް. ހުންނާނީ އޮށްކެނޑިފަ. ހުންނާނީ އޮށްކެނޑިފަ. މަސްވެރިން އެންދެރި އޮށްފުލަ މި ހުންނާނީ. ކަނޑުގެ ބަރަކާތު. މަސްވެރިން އެންދެރި އޮށްފުލަ މި ހުންނާނީ. ކަނޑުގެ ބަރަކާތު. މަސްވެރިން ޖާޑި ފަލަބަނޑު ނުހުންނާނީ. މުޑުދާރު އަނބުރާއްޗޯ. މަސްވެރިން ޖާޑި ފަލަބަނޑު ނުހުންނާނީ. މުޑުދާރު އަނބުރާއްޗޯ. ލޯބިވާ ފިރިޔަކަށް ހެދުނު މުޅަ ބެދިލީމާ. ހުންނާނީ އޮށްކެނޑިފަ. ލޯބިވާ ފިރިޔަކަށް ހެދުނު މުޅަ ބެދިލީމާ. ހުންނާނީ އޮށްކެނޑިފަ. ލޯބިވާ ފިރިޔަކަށް ހެދުނު މުޅަ ބެދިލީމާ. ހުންނާނީ އޮށްކެނޑިފަ. މަސްވެރިން އެންދެރި އޮށްފުލަ މި ހުންނާނީ. މަސްވެރިން އެންދެރި އޮށްފުލަ މި ހުންނާނީ. ލޯބިވާ ފިރިޔަކަށް ހެދުނު މުޅަ ބެދިލީމާ. ލޯބިވާ ފިރިޔަކަށް ހެދުނު މުޅަ ބެދިލީމަ ހުންނާނީ އޮށްކެނޑިފަ ކަމަށް މި މީހުން މި ބުނަނީ. މަސްވެރިން އެންދެރި އޮށްފުލަ މި ހުންނާނީ. ކަނޑުގެ ބަރަކާތު. މަސްވެރިން ޖާޑި ފަލަބަނޑު ނުހުންނާނީ. މުޑުދާރު އަނބުރާއްޗޯ. ލޯބިވާ ފިރިޔަކަށް ހެދުނު އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީގެ އީދު ކުޅިވަރުތައް ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމުގެ، ބޮޑު ފައިވާން ހިނގުން މި ކުޅިވަރުތައް ތެރެއިން ތަފާތު ކަންތައްތަކެއް ފެނިގެންދޭ. އެގޮތުން ނާރި ޖަހާފަ ލަވަކިޔުން ވެސް މި ބޮޑު ފައިވާނުގެ ކުޅިވަރުތައް ތެރޭގަ އެބަ ހިމެނޭ. މިހާރު އަނެއްކާވެސް ނާރެއް ޖަހާފަ ލަވައެއް ކިޔުމަށް މި ތައްޔާރުވަނީ. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީގެ އީދު ކުޅިވަރުތަކުގެ ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމުގެ ތަފާތު ސްޕޮޓްތަކުގަ މަޑުކޮށްގެން ނާރު ޖަހާފަ މި ލަވަ ކިޔުން އޮވޭ. އެގޮތުން މިހާރު ތިބޭފުޅުންނަށް ތި ފެންނަނީ ނާރު ޖެހުމުގަ، ނާރު ޖަހާފަ ލަވަ ކިޔުމަށް ތައްޔާރުވަމުންދާ މަންޒަރު. މި ބޭފުޅުން އެބަ ބުނޭ ވަރަށް ހުދު ފަރަ ބޮޑޭ. މަންމާ. ސާމާނު ކެރޭނެ ކަމަކީ. ގާޑިޔަލުގަ ޑޯވެގެތަން ފެނިފަ. އާދެ، ގާޑިޔަލުގަ ޑޯވެގެތަން ފެނިފަ. ސާމާނު ކެރޭނެ މަންމަ ބުންޏަސް. ކަންނަލާދޫން ރަން ކަނޑާލާފަ ވަރިވެގެން އަންނާކަށް. ސާމާނު ކެރޭނެ މަންމަ ބުންޏަސް. ކަންނަލާދޫން ރަން ކަނޑާލާފަ ވަރިވެގެން އަންނާކަށް. ޔާމުން ތުނި ވީހޭ މަންމާ. ސާމާނު ކެރޭނެ ކަމަކީ. ޔާމުން ތުނި ވީހޭ މަންމާ. ސާމާނު ކެރޭނެ ކަމަކީ. ގާޑިޔަލުގަ ޑޯވެގެތަން ފެނިފަ. އާދެ، ގާޑިޔަލުގަ ޑޯވެގެތަން ފެނިފަ. ސާމާނު ކެރޭނެ މަންމަ ބުންޏަސް. ކަންނަލާދޫން ރަން ކަނޑާލާފަ ވަރިވެގެން އަންނާކަށް. ސާމާނު ކެރޭނެ މަންމަ ބުންޏަސް. ކަންނަލާދޫން ރަން ކަނޑާލާފަ ވަރިވެގެން އަންނާކަށް. އާދެ، ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވީ ކުޅިވަރު ނާރި ޖެހުމުގެ ލަވައެއް، ނާރި ލަވައެއް، ނާރި ޖަހާފަ މި ލަވަ މި ގެނެސްދިނީ. އާދެ، ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ، ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. އީދު ކުޅިވަރުގެ ތެރޭ މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމުގެ ތެރެއިން ތަފާތު ލަވަތައް ގެނެސްދޭނެ. އެގޮތުން މިހާރު އަނެއްކާވެސް ދެވަނަ ލަވައެއް ގެނެސްދިނުމަށް މި ތައްޔާރުވަނީ. މަންމާގެ ގޮސްބަލާތޭ. ހާހެއްހާ ރުފިޔާ ހިފައިގެން. މަންމާގެ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. ކޮޅުނބުޅި ލީ ގޮތް ލިބޭތޯ. ކޮޅުނބުޅި ލީ ގޮތް ލިބޭތޯ. ދެ ކޮޅުނބުޅި ލީ ގޮތް ލިބޭތޯ. ކޮޅުނބުޅި ލީ ގޮތް ލިބޭތޯ. ދެ ކޮޅުނބުޅި ލީ ގޮތް ލިބޭތޯ. މަންމާވޭ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. މަންމާވޭ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. ހޮޅިބޭ މަގު އަތިރި މައްޗަށް. ހޮޅިބޭގެ މަގު އަތިރި މައްޗަށް. ހޮޅިބޭ މަގު އަތިރި މައްޗަށް. ހޮޅިބޭގެ މަގު އަތިރި މައްޗަށް. މަންމާވޭ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. މަންމާވޭ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. ކޮޅުނބުޅި ލީ ގޮތް ލިބޭތޯ. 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 މަންމާވޭ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. މަންމާވޭ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. ހޮޅިބޭ މަގު އަތިރި މައްޗަށް. ހޮޅިބޭގެ މަގު އަތިރި މައްޗަށް. ހޮޅިބޭ މަގު އަތިރި މައްޗަށް. ހޮޅިބޭގެ މަގު އަތިރި މައްޗަށް. މަންމާވޭ ގޮސް ބަލާށޭ. ހާހެއްހާ ރުފިޔާ ހިފާގެން. އާދެ، ތިބޭފުޅުންނަށް ތިޔަ ފެންނަނީ ހދ. ކުޅުދުއްފުށީ އީދު ކުޅިވަރުތައް ތެރެއިން ބޮޑުފައިވާން ހިނގުން. ބޮޑުފައިވާން ހިނގުމަކީ ހަމައެކަނި ކުޅުދުއްފުއްޓަށް ހާއްސަކޮށް، ކުޅުދުއްފުށީ މީހުން ތައާރަފްކޮށްގެން އުޅޭ ކުޅިވަރެއް. މަސްވިއްޔާ ތިން ބަސްތާ، ކަރިވިއްޔާ ފަސް ބަސްތާ، ކަނޑުމަރު މަސްބުއްޔާ، 10 ބަސްތާ ދެއްވާށޭ، 10 ބަސްތާ ދެއްވާށޭ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. މަސްވިއްޔާ ތިން ބަސްތާ، ކަރިވިއްޔާ ފަސް ބަސްތާ، ކަނޑުމަސް ބުނި މަސްވިއްޔާ، 10 ބަސްތާ ދެއްވާށޭ، 10 ބަސްތާ ދެއްވާށޭ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. މަސްވިއްޔާ ތިން ބަސްތާ، ކަރިވިއްޔާ ފަސް ބަސްތާ، ކަނޑުމަސް ބުނި މަސްވިއްޔާ، 10 ބަސްތާ ދެއްވާށޭ، 10 ބަސްތާ ދެއްވާށޭ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. ޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. ޔަ ދައްވާ މުދަލަށް ނޯ ގޮތަކަށް ދެން ނުދެވޭނެ. އާދެ، ވަރަށް ފޯރި ގަދަކޮށް މިދިޔައީ. އާދެ، ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީގަ އީދު ކުޅިވަރު ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. އަނެއްކާވެސް ބޮޑު ފައިވާނުގަ ހިނގުމުގެ ބައި ފެށެނީ. ވަރަށް ގިނަ ތުއްތު ކުދިން މި ކުޅިވަރު ބަލާލަން ނުކުމެ ތިބިކަން އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލަން. ތުއްތު ކުދިންނަށް ވަރަށް ކަމުދާ ކުޅިވަރެއްގެ ގޮތުގަ މި ކުޅިވަރު ފާހަގަވެގެން މިދަނީ. އާދެ، 10 މީހުން ބޮޑު ފައިވާނުގަ ހިނގާނެ. އާދެ، 10 މީހުން ބޮޑު ފައިވާނުގަ ހިނގާނެ. 10 މީހުންނަށް ހާއްސަ ކުރެވިފައިވާ ކުޅިވަރެއް މި ކުޅިވަރަކީ. ބޮޑު ފައިވާނުގެ ފަހަތުގަ ނާރި ޖަހާ ލަވަ ކިޔާ މެހުންތެރިން ވެސް ހަރަކާތްތެރިވަމުން ދާ ކުޅިވަރެއް މި ކުޅިވަރަކީ. އަނބާއެއްގެ ގޮތުގަ. މި ހާދަ ނަލަ މާލިތަކެކޭ. ކުއްލިއަކަށް މާލިތަކެއް ފެނިއްޖެ. އާދެ، މިހާރު ތިޔަބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ ކުޅުދުއްފުށީ މަށިމާލި، މާފުކުރައްވާ. ހދ ކުޅުދުއްފުށީ އީދު ކުޅިވަރުގެ ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން މިކަހަލަ ކުޅިވަރުތައް ކުޅެން ނުކުމެގެން އުޅޭ އިރުގަ އެއްވެސް ވަރަކަށް މި ދުއްވާ އެއްޗިހި ވެސް ތަންކޮޅެއް ބޮޑަށް ސަމާލުކަން ދީގެން މިކަހަލަ ތަންތަނުގަ ޓްރެފިކަށް ބަލާގެން މިކަންތައްތައް ކުރުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ހަމަ އެއްވެސް ވަރަކަށް ކާރުތައް ވެސް ހަމަ ބަލާނުލާ މިތަނުން ހުރަސްކުރަމުން މި ދަނީ. އަނެއްކާވެސް ލަވަޔަކަށް މި ތައްޔާރުވަނީ. އަޅުގަނޑު ބަލާނަން މި ލަވަ އަނެއްކާވެސް ތަންކޮޅެއް ކައިރިން ގެނެސްދެވޭތޯ. ވަރަށް ހުދުފަރަށް ބޮޑޯ. ހުދުފަރަށް ބޮޑުވާނެ ދޯ. ބޮޑެތި އެއްޗެހި ހުދުފަރަށް ބޮޑުވާނެ. މިހިރީ މި ކުޅިވަރުގެ އެންމެ ބޮޑު އެތައް. މި ކިހިނެއްވެގެންތަ ހާދަ ހުދުފަރަށް ބޮޑުވެގެން؟ އެހެން ވަނީ ދޯ. ޗައިނާ ނާރި ބަލިވީމަ އިންޑިއާ ނާރި ގެނެސްގެން މިހާރު ތިއުޅެނީ. އާދެ، މިހުން ގެންގުޅޭ، މިހާރު މި ގެންގުޅޭ ނާރި ޗައިނާ ނާރި ކަމަށް ވަނީ. ޗައިނާ ނާރި ބަލިވީމަ އިންޑިއާ މިހާރު ނާރި ގެންނަނީ ކަމަށް މި މީހުން މި ބުނަނީ. ބަނޑުހާ ހަމަޔާ ދެޔޮމޯ. ބަނޑުގާ އެއީ ސަރިހުނޯ. ބަނޑުހާ ހަމަޔާ ދެޔޮމޯ. ބަނޑުގާ އެއީ ސަރިހުނޯ. ފަހަރި ގޮވައިގެން ރާހިމޯ. ހުރަޔަށް މިރޭ ދިޔަމަ. ފަހަރި ގޮވައިގެން ރާހިމޯ. ހުރަޔަށް މިރޭ ދިޔަމަ. ދޯންޏާ ފަހަރި އެރުމޯ. ދޮއެގަތޭ އީސަ މަނަދޫ. ދޯންޏާ ފަހަރި އެރުމޯ. ރޮއެގަތޭ އީސަ މަނަދޫ. ފަހަރި ގޮވައިގެން ރާހިމޯ. ހުރަޔަށް މިރޭ ދިޔަމަ. އާދެ، ވަރަށް ފޯރިގަދަ ލަވައެއް އަނެއްކާވެސް މި އަންނަނީ. ވަރަށް ފޯރިގަދަ ލަވައެއް. އާދެ، ކުޅުދުއްފުށީ ސަލާމުން ސަލާން އެކުރީ. ވެރިކަން ނަގާލީ. ހަސަނު އައްޔެކޭ. ކަލެޔާ ހާދަ ނުބައި ގޮލައެކޭ. ހަސަނު އައްޔެކޭ. ކަލެޔާ ހާދަ ނުބައި ގޮލައެކޭ. ހަސަނު އައްޔެކޭ. ކަލެޔާ ހާދަ ނުބައި ގޮލައެކޭ. ފޮއެތުއްތުގެ މަސް ބާސްތާ. ފޮއެ ދުވަހުގަ ބާއްވާ. ފޮއެތުއްތުގެ މަސް ބާސްތާ. ފޮއެ ދުވަހުގަ ބާއްވާ. ފޮއެ ބޮއެ އޮންޏާލީމާ. ފޮއެ ވަރަކަށް ނަގާލީ. ފޮއެ ބޮއެ އޮންޏާލީމާ. ފޮއެ ވަރަކަށް ނަގާލީ. ހާދަ ހަސަނު އައްޔެކޭ. ކަލެޔާ ހާދަ ނުބައި ގޮލައެކޭ. ހާދަ ހަސަނު އައްޔެކޭ. ކަލެޔާ ހާދަ ނުބައި ގޮލައެކޭ. ކަލެޔާ ހާދަ ނުބައި ގޮލައެކޭ. ހަސަނު އައްޔެކޭ. ކަލެޔާ ހާދަ ނުބައި ގޮލައެކޭ. އާދެ، ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީގެ އީދު ކުޅިވަރުތަކުގެ ތެރެއިން ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމުގެ ދޭތެރެ ދޭތެރެއަށް ނާހަރި ޖަހާ ލަވަ ކިޔާ. އެގޮތުން މިހާރު މި ދެންމެ މި ނިމިގެން މިދިޔައީ ވެސް މި ނާހަރި ޖަހާފަ މިގޮތަށް ކީ ތިން ލަވަ. އާދެ، މި ކުޅިވަރަކީ ކުޅުދުއްފުއްޓަށް ހާއްސަ ކުޅިވަރެއްގެ ގޮތުގަ ފާހަގަ ކުރެވޭ ކުޅިވަރެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖިއްޔާ މި ކުޅިވަރު ތައާރަފް ކޮށްފަ ވަނީ ކުޅުދުއްފުށީގަ. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ އާދަމް ޝަރީފް ލައިވް މެދުވެރިކޮށް ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މި ކުޅިވަރުތައް ގެނެސްދެވޭތޯ. މިހާރު އަނެއްކާ ބޮޑު ފައިވާން ހިނގަން މި ތައްޔާރުވަނީ. އަނބާ ކިޔާފަ މި ފައިވާން ނަގާނީ. ލޯބިވާ ފިރިއަކަށް ހެނދުނު މުޅަދަށް ދިނީމާ. ހުންނާނީ އޮއްކެނޑިފަ. މާސެރިން އެންދެރި އޮއްކުލަ މި ހުންނާނީ. ކަނޑުގެ ބަރަކާތުން. މާސެރިން ޖާޑި ފަލަބަނޑު ނުހުންނާނީ. މުޑުދާރު އަނބުރާއްޗޯ. މާސެރިން ޖާޑި ފަލަބަނޑު ނުހުންނާނީ. މުޑުދާރު އަނބުރާއްޗޯ. ލޯބިވާ ފިރިއަކަށް ހެނދުނު މުޅަދަށް ދިނީމާ. ހުންނާނީ އޮއްކެނޑިފަ. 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 މާސެރިން އެންދެރި އޮއްކުލަ މި ހުންނާނީ. އަނެއްކާވެސް އިތުރު ލަވައެއް ގެނެސްދެވޭތޯ މި މަސައްކަތް ކުރަނީ. އާދެ، ތިބޭފުޅުން ތިޔަ ބައްލަވަނީ އާދަމް ޝަރީފް ލައިވް ހދ. ކުޅުދުއްފުށިން. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ހދ. ކުޅުދުއްފުށީގަ މިވަގުތު އީދު ކުޅިވަރު ތެރެއިން މިވަގުތު މި ގެނެސްދޭ ބޮޑުފައިވާން ހިނގުމުގެ ކުޅިވަރު ގެނެސްދެވޭތޯ. އަނެއްކާވެސް ބޮޑުފައިވާން ކުޅިވަރުގެ ތެރެއިން ނާރު ޖެހުމުގެ ލަވައެއް މި ގެނެސްދެނީ. ނާރު ޖަހާފަ ލަވަ ކިޔުމާ ބޮޑުފައިވާން ހިނގުމާ އެއްކޮށް މި ކުރިއަށް ދަނީ. މި ކޮން ގައުމެއްގެ ނާއްޓެއް؟ މި ޗައިނާ ކުރީގަ އައިސް މިހާރު އިންޑިއާ ބަދަލު މިހާރު. އެހެންވަނީ ދޯ. ޗައިނާ ނާރި ތަންކޮޅެއް ބަލީ ދޮއްތޯ؟ ބަލީ، މާ ބޮޑަށް ބަލިވެގެން މިހާރު އިންޑިއާ ބަދަލު. އާދެ، އާދެ، އާދެ. އެހެން އިރާދަކުރެ. މި އެހެން ގައުމުތަކު ކުރާ ކަމެއް ނޫން. މިހާރު އެކަނި މި ކުޅުދުއްފުށި. ކޭޔޫ ކުރާ ކަމެއް. ކޭޔޫގެ އެކަނި. އެހެންތޯ؟ އާދެ. މި ކުޅިވަރަކީ ހަމައެކަނި ކުޅުދުއްފުށީގަ ކުޅޭ ކުޅިވަރެއް ކަމަށް މި އިންތިޒާމު ކުރާ ފަރާތުން މި ބުނަނީ. މި ނާއްޓަކީ ވެސް ޗައިނާއިން ގެނެސް ހުރި ނާރި. އެހެންވީމަ ވަރަށް ބަލި ނާއްޓެއް ގޮތުގަ މި މީހުން މި ބުނަނީ އިންޑިއާ މޮޅު ނާރި ގެންނަނީޔޯ. މަސްވެރިޔަކާ އިނދެގެނެއް ނުމެވާނެ. އާދެ، މަސްވެރިޔަކާ އިނދެގެނެއް ނުމެވާނެ. ވެރިޔަކަށްވެ އިނދެ ބުނާމޭ ކެރިގެން އުޅޭ ދަރިފުޅާވޭ. ވެރިޔަކުރާނެ އުޅެން ޖެހިދާނެ. ވެރިޔަކަށްވެ އިނދެ ބުނާމޭ ކެރިގެން ހުރޭ ދަރިފުޅާވޭ. ވެރިޔަކުރާގެ އުޅެން ގެންނާށޭ. މަޑިޔަށް ހުތުރެ ކަމެއްހޭ. މަޑިޔަކު ބޭނުން މަނޫނޭ. މަޑިޔަށް ހުތުރެ ކަމެއްހޭ. މަޑިޔަކު ބޭނުން މަނޫނޭ. ކަނޑު ދެކޮޅު ބަދިހަރުން ބަލާށޭ. ކަނޑު ދެކޮޅު ބަދިހަރުން ވެރިޔަކުރާގެ އުޅެން ގެންނާށޭ. ކެރިގެން ހުރެ ދަރިފުޅާވޭ. ވެރިޔަކުރާގެ އުޅެން ގެންނާށޭ. ބެލުންތެރިން ބުނަނީ ވަރަށް ހުދު ފަރަށް ބޮޑޯ. އެއީ މީގެ ގޮތެއް. މީ ބޮޑު އެއްޗެކޭ. ހުދު ވަރަށް ބޮޑު އެއްޗެކޭ. މީ ވަރަށް ބޮޑު އެއްޗެކޭ. ވަރަށް ހުދު ވަރަށް ބޮޑުވާނެ. އެހެން ވަނީ ދޯ. މީގެ ބެލުންތެރިން ހުދު ވަރަށް ބޮޑު، ވަރަށް ވެސް ބޮޑުވާނެ. އެހެން ވަނީ ދޯ. ކަނޑިކި ބުރިއެއް ހަނދާން ނެތިގެން. މަސްކާކަން ހަވީރުގޭގަ، ވެލިގޯނާ އަތިރިމަތީގަ، އުޅެ އުޅެފާ މާލެ އައިމާ، ކަނޑިކި ބުރިއެއް ހަނދާން ނެތިގެން. ކަނޑިކި ބުރިއެއް ހަނދާން ނެތިގެން. ކާރެއްގަ ދެބުރު ޖަހާފަ. ޑައުންޓައުނާ ދެބުރު ޖަހާފަ. ކުރިއެއް ހަނދާން ނެތީއޭ. މަސް ކައްކަން ހަވީރުގޭގަ، ތެލި ދޮންނަ އަތިރިމަތީގަ، އުޅެ އުޅެފާ މާލެ އައިމާ، ކަނޑިކި ބުރިއެއް ހަނދާން ނެތީއޭ. ކަނޑިކި ބުރިއެއް ހަނދާން ނެތީއޭ. ކަނޑިކި ބުރިއެއް ހަނދާން ނެތީއޭ. އާދެ، ވަރަށް ފޯރި ގަދަކޮށް އިނގޭތޯ މި ދަނީ. އާދެ، ލަވަކިޔުންތެރިން ބުނަނީ ޗައިނާ ފޭކު ނާރި ކަމަށް. އެހެންވީމަ އިންޑިއާއިން ނާރި ގެނެސްގެން ކަމަށް ދެން ކުރިއަށް ގެންދެވެން އަންނަނީ. ނާރި ޖަހާ ލަވައެއް ޗާއްޓެއް ޖަހާ ނިމޭއިރުގަ މި އޮންނަނީ ނާރިތައް ހުނޑުހުނޑުވެފަ. މިހާރު އެކޮޅަށް ނައްޓާލަން. އާދެ، މިހާރު އަނެއްކާވެސް ބޮޑު ފައިވާނަށް އަރަން މި ތައްޔާރުވަނީ. ބޮޑު ފައިވާނަށް އަރައިގެން ހުރިހާ އެންމެން މި ތައްޔާރުވަނީ ނައްޓާލަނީ. މިހާރު މި ޖައްސަނީ. ކުރީ ޒަމާނުގަ، ވަރަށް ކުރީ ޒަމާނުގަ މުޙައްމަދު އަމީން ދައުރުގަ ބޭއްވި ބޮޑުދަތުރު. އުތުރުގެ މީހުންނަށް ބޮޑުދަތުރު ބާއްވައިގެން ދުންފަތް ތަދުކޮށްލި. އެ ފަހަރު ދުންފަތް ތަދުކޮށްލީމަ ބޭއްވި ބޮޑުދަތުރެއް. ދެން އެހެންވީމަ މިހާރު މި ކުޅިވަރުން މި ފެންނަނީ ކޯޗެއް؟ މިހާރު މި ކުޅިވަރުން މި ދައްކާދެނީ މިހާރު އެ ބޮޑުދަތުރު ދުންފަތް ތަދުކުރީމަ އެކަމަށް ހަދާފައި ފަރިއްސެއް. މި އެ ފަރިއްސެއް މި ކިޔަނީ، ފަރިއްސެއް މި ކިޔަނީ ދުންފަތް ފަރިހި ދުންފަތް ތަދުކުރީމަ އެ ދަތުރު ގޮއްސަ ހެދި ފަރިއްސެއް. މި ފަރިހި އަޅެ ކޮންމެސް ވަރަކަށް ކިޔާލަބަލަ ކުޑަކުޑަ. އަމުދުން ކަމެއް ވާނެ މަރަކަށް ނުސަހަރޯ، ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިއްޔާ. އަމުދުން ކަމެއް ވާނެ މަރަކަށް ނުސަހަރޯ، ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިއްޔާ. އަޅުގަނޑު ދެން މި ހިނގާއިރުގެ ލަވަ ކިޔާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އާދެ، ތިޔަބޭފުޅުންނަށް ތިޔަ ދެންމެގަ އަޅުގަނޑު މި އަޑު އިއްވާލަދިނީ މުޙައްމަދު އަމީން ދައުރުގަ ދުންފަތް ތަދުވެގެން އުޅުން އިރުގަ ކީ، އެކަމަށް ތައްޔާރުކޮށްފައިވާ ފަރިއްސެއް. ކުރިއަށް ދެން ތިބޭފުޅުންނަށް އަޑު އިވިގެން ދާނީ އެ ފަރިހި. އެ ފަރިއްސަކީ މުޙައްމަދު އަމީން ދައުރުގަ ދުންފަތް ތަދުވެގެން އުޅުނު އިރުގަ އެމީހުން އެކަމަށް ހިތްހަމަ ނުޖެހިގެން ތައްޔާރުކޮށްފައިވާ ފަރިއްސެއް ފަރިއްސަކީ. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މި ކުޅިވަރު ގެނެސްދެވޭތޯ، ދައްކާލެވޭތޯ. އަމުދުން ކަމެއް ވާނެ މަރަކަށް ނުސަހަރޯ. ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިއްޔާ. އަމުދުން ކަމެއް ވާނެ މަރަކަށް ނުސަހަރޯ. ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިއްޔާ. އާދެ އަޅުގަނޑު ތެދުބަސް ބުނާނަން. ހާދަ އެކަކާ އާދެ އަޅުގަނޑު ތެދުބަސް ބުނާނަން. ހާދަ ރޫހާ ނަފްސަށް ނުގެނެވޭނެ. ހާދަ ރޫހާ ނަފްސަށް ނޮކައުޓް އެއްޗެކޭ، ނޮކައުޓް އެއްޗެކޭ. އަވަހަށް ނަގާ، އަވަހަށް ނަގާ. ލަވަ ޖައްސާ، ލަވަ ޖައްސާ. އެތި ނަގާ އަތަށް. ހިރުވަޔަށް އޮޑި ތައްޔާރު ކުރިޔާ. ހިރުވާ ކަނޑުމަސް ފުމެގެން މި އެރިޔާ. ހިރުވާ މަހަށްދާކަށް ހިރުވާ ވެސް ނުލެވޭނެ. ހިރުވާ މަގޭ ރޫހު ދުންފަތް ނެތިޔާ. އަމުދުން ކަމެއް ވާނެ މަށަކަށް ނުސަހަރޯ. ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިޔާ. ފަދަ ކެޔޮޅުކަން، ފަދަމާ ކެޔޮޅުކަން. ފަޅުފަޅު ތެރެޔަށް ބާލާ ކެޔޮޅުކަން. ފަދަ ކެޔޮޅުކަން، ފަދަމާ ކެޔޮޅުކަން. ފަޅުފަޅު ތެރެޔަށް ބާލާ ކެޔޮޅުކަން. މަރުތަން ހަފީނާގެ ހަސްތާ ނުބޭނޭނެ. ފަރުދޭ އަބަދު މީހުން ދުންފަތް ނެތިޔާ. އަމުދުން ކަމެއް ވާނެ މަށަކަށް ނުސަހަރޯ. ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިޔާ. ނަންބަރުން ދެވަނަ އެއްވަނަ މި ހޯދާ. ކަންތައްތަކަށް އާދެ ފަރުވާވޭ މިގޮތަށް. ނަންބަރުން ދެވަނަ އެއްވަނަ މި ހޯދާ. ކަންތައްތަކަށް އާދެ ފަރުވާވޭ މިގޮތަށް. ލައްބައިކައޭ ސާފު އަމަލެއް ނުކުރެވޭނެ. ބަންގާޅު އަސްލީ ދުންފަތް ނެތިޔާ. އަމުދުން ކަމެއް ވާނެ މަށަކަށް ނުސަހަރޯ. ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިޔާ. އަމުދުން ކަމެއް ވާނެ މަށަކަށް ނުސަހަރޯ. ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިޔާ. އަމުދުން ކަމެއް ވާނެ މަށަކަށް ނުސަހަރޯ. ހަމަ ހިތްމަޖައްސާލަން ދުންފަތް ނެތިޔާ. ބެލުންތެރިން ބުނަނީ ވަރަށް ހުދު ފަރަށް ބޮޑު. ސުރުޚީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވޭ. ސުރުޚީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވޭ. މޫސާ މުނާޖާ ނިޔަލަށް މި ލިޔެލާ. މޫސާ މުނާޖާ ނިޔަލަށް މި ލިޔެލާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. މި ސުރުޚީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. ކަށިމަލަކު ރީތި ކަރުގަނޑު ތެރޭގަ. ބަރުހިޔަ ލިޔެފާ ނިންމާ ހަދާފާ. ކަށިމަލަކު ރީތި ކަރުގަނޑު ތެރޭގަ. ބަރުހިޔަ ލިޔެފާ ނިންމާ ހަދާފާ. ކަރުތާ ފެންނަން އެރޭ ވަޅުލާފި ނަމައޭ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. ކުރުމަށް މި ސުރުޚީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. ކުރުމަށް މި ސުރުޚީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. މިސްކިތަކު ނެސްކާ މަތީގަ. އިސްކާ ނަމާދުގެ ބަންގީގެ ފަހުގަ. މިސްކިތަކު ނެސްކާ މަތީގަ. އިސްކާ ނަމާދުގެ ބަންގީގެ ފަހުގަ. ހިނގަންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. ކުރުމަށް މި ސުރުޖީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. ތުނޑިމަތިން އަކިރި ނުވަބުރި ނަގާފަ. ނުވަރޭ ބަލާފަ ނިންމާ ހަދާފަ. ތުނޑިމަތިން އަކިރި ނުވަބުރި ނަގާފަ. ނުވަރޭ ބަލާފަ ނިންމާ ހަދާފަ. ނުވައަނގޮޅި ހިތުގަ ވަޅުލައިފި ނަމައޭ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. ކުރުމަށް މި ސުރުޖީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. ކުރުމަށް މި ސުރުޖީގެ ފައިދާ އެނގެންޏާ. ކުޅަދާނައެއް ނޫނޭ ފަހަތުން ނުދުވެޔޭ. އަޅުގަނޑުގެ އެއްވެސް ބާރެއް ނެތް އިނގޭ. އާދެ، މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ލެޓިނަށް ހިނގާ މަންޒަރު. ހުރިހާ ބޭފުޅުން ލެޓިނަށް އެ ހިނގަނީ. ވަރަށް ހުދު ފަރާ ބޮޑު. މާޗަން ހެދި ހުރި ރަންނީގަ ގަހުކުރި އަނބާލި މާބޮޅު ލިބޭނެބާ. މާޗަން ހެދި ހުރި ރަންނީގަ ގަހުކުރި އަނބާލި މާބޮޅު ލިބޭނެބާ. ވާދެތޭތޯ މަވާ ބަލާނަމޭ. ކޮން ގައުމެއްގެ ނާއްޓެއްތޯ؟ މި ޗައިނާ ފޭކުނާރި. މިހާރު ދެން މި އަންނަ އަހަރު ދެން އެހެންވީމަ ކޮން ގޮތަކަށްތޯ އޮތީ؟ އިންޑިއާ ނާރި ގެންނަ. އިންޑިއާ ނާރި ގެންނަ ގޮތުން. އިންޑިއާ ނާރި ގެންނަ ގޮތުން. އާދެ، މި ކުޅިވަރު މީ ހދ. ކުޅުދުއްފުއްޓަށް ހާއްސަ ކުޅިވަރެއް. އީދު ކުޅިވަރު ތެރޭ މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުން ސްޕޮންސަރ ކޮށްފަ ވަނީ ބައިކަޅު ހޮޓަލު. ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ ހދ. ކުޅުދުއްފުށީ އީދު ކުޅިވަރު ތެރޭ ބޮޑު ފައިވާން ހިނގުން. ބޮޑު ފައިވާން ހިނގުމުގަ މިހާރު ނާށި ޖެހުމުގެ ލަވައެއް ކުރިއަށް ދާން މި ތައްޔާރުވަނީ. ބެލުންތެރިން އަންގަނީ ވަރަށް ހުދު ފަރަށް ބޮޑު. ބެލުންތެރިން އަންގަނީ ވަރަށް ހުދު ފަރަށް ބޮޑު. ބޮޑެތި އެއްޗެހި ބޮޑެތި ހުދު ފަރަށް ބޮޑުވާނެ ދޯ. އިނގޭ މިރޭ މި ބުނީ. މިރޭ ރަން ނުކިޔާ. އިނގޭ މިރޭ މި ބުނީ. މިރޭ ރަން ނުކިޔާ. މިގޭ ހަތަރު ފާރު ތެރާ. އިނގޭ ނުވަދާނަމޭ. މިގޭ ހަތަރު ފާރު ތެރާ. އިނގޭ ނުވަދާނަމޭ. ލޯބިވެރި މާމަ ބުނަނޭ. ލޯބިވެރި މާމަ ބުނަނޭ. ގުދުރަތީ ލާލާ. ހުދު ޖެހި ރުފިޔާތަކާ. ގުދުރަތީ ލާލާ. ހުދު ޖެހި ރުފިޔާތަކާ. ހުދު ހަނޑުލުގެ ފެން ފަތަފޮޅި. އުނދުނުން ނުނަގާނަމޭ. ހުދު ހަނޑުލުގެ ފެން ފަތަފޮޅި. އުނދުނުން ނުނަގާނަމޭ. ލޯބިވެރި މާމަ ބުނަނޭ. ކޮއެދަރި މަފުޅާ ރަން ކިޔާށޭ. ލޯބިވެރި މާމަ ބުނަނޭ. ކޮއެދަރި މަފުޅާ ރަން ކިޔާށޭ. ލޯބިވެރި މާމަ ބުނަނޭ. ކޮއެދަރި މަފުޅާ ރަން ކިޔާށޭ. ލޯބިވެރި މާމަ ބުނަނޭ. އާދެ، މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ފައިވާން ކޮންމެސް ވަރަކަށް މަރާމާތު ކުރަމުންދާ މަންޒަރު. ދެއްވާ މުދަލަށް ނޫން ނޭ ތިޔަ ދެއްވާ ލާރީގަ. ނޭ މިއަދަށް ފަހު މުދަލަށް ނޫން. އޭ މަސްވިއްޔާ ތިން ބަސްތާ، ކަރިވިއްޔާ ފަސް ބަސްތާ، ކަނޑު މަސް ބުރި މަސްވިއްޔާ، 10 ބަސްތާ ދެއްވާރޭ، 10 ބަސްތާ ދެއްވާރޭ. ތިޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. މިއަދަށް ފަހު މުދަލަށް ނޫން ގޮތަކަށް ދެން ނުދެވޭނެ. ތިޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. މިއަދަށް ފަހު މުދަލަށް ނޫން ނޭ ތިޔަ ދެއްވާ ލާރީގަ. ނޭ މިއަދަށް ފަހު މުދަލަށް ނޫން. މަސްވިއްޔާ ތިން ބަސްތާ، ކަރިވިއްޔާ ފަސް ބަސްތާ، ކަނޑު މަސް ބުރި މަސްވިއްޔާ، 10 ބަސްތާ ދެއްވާރޭ، 10 ބަސްތާ ދެއްވާރޭ. ތިޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. މިއަދަށް ފަހު މުދަލަށް ނޫން. ނޭ ތިޔަ ދެއްވާ ލާރީގަ. ނޭ މިއަދަށް ފަހު މުދަލަށް ނޫން. ނޭ ތިޔަ ދެއްވާ ލާރީގަ. ނޭ މިއަދަށް ފަހު މުދަލަށް ނޫން. ނޭ މަސްވިއްޔާ ތިން ބަސްތާ، ކަރިވިއްޔާ ފަސް ބަސްތާ، ކަނޑު މަސް ބުރި މަސްވިއްޔާ، 10 ބަސްތާ ދެއްވާރޭ، 10 ބަސްތާ ދެއްވާރޭ. ތިޔަ ދެއްވާ ލާރީގަ ބޭނުމެއް ނުހިފޭނެ. މިއަދަށް ފަހު މުދަލަށް ނޫން. ތިޔަ ދެއްވާ ލާރީގަ. ނޭ މިއަދަށް ފަހު މުދަލަށް ނޫން. ނޭ ތިޔަ ދެއްވާ ލާރީގަ. ނޭ މިއަދަށް ފަހު މުދަލަށް ނޫން. ބެލުންތެރިން އަންގަނީ ވަރަށް ހުދުފަރަށް ބޮޑުކަމަށް. މި ބެލުންތެރިން ހުދުފަރަށް ބޮޑު ވަރަކަށް މީ ކުޅުންތެރިން ހުދުފަރަށް ބޮޑުވާނެ ވާގޮތެއް. އެހެން ވަނީ ދޯ. އޭ، ޗައިނާ ނާރި ހާދަ ބައްޔޭ ދޯ. ހާދަ ހުދުފަރަށް ބޮޑު. ގަރުދިޔަ ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. ގަރުދިޔަ ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. ގަރުދިޔަ ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. މޫސަ މިޔަކުން މަދަރީނާކަށް ނުދިނޭ. ގޮވަމުން ހެލެމުންނޭ ފާތުމަ އެ ދުވަނީ. މޫސަ މިޔަކުން މަދަރީނާކަށް ނުދިނޭ. ގޮވަމުން ހެލެމުންނޭ ފާތުމަ އެ ދުވަނީ. ތިޔަ ގަރުތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. ތިޔަ ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. އޭ މުޙައްމަދު ގެއަޅާދޭ ބުންޏާ. މޫސަ ވާނީ މާ ވަރިކޮށްފަ ދާށޭ. އޭ މުޙައްމަދު ގެއަޅާދޭ ބުންޏާ. މޫސަ ވާނީ މާ ވަރިކޮށްފަ ދާށޭ. ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. ގަރުދިޔަ ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. ތެލި ހިފައިގެން ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. މޫސާ މިޔަކު މަދަރީންނަކަށް ނުދިނޭ. މޫސާ މިޔަކު މަދަރީންނަކަށް ނުދިނޭ. ގޮވަމުން ބެލެމުން އެ ފާތުމަ އެ ދުވަނީ. ގުޅަ ފާތުމަ އެ ދުވަނީ އޮފީހާ ދިމާޔަށް. އާރިފް، ލައިވް ނިންމާލަނީ. ލައިވް ނިންމާލަނީ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުގެ ބޮލަށްވެސް ފުށްވެސް ޖަހާފި. އެހެންވީމަ އަޅުގަނޑު މިހާ ހިސާބުން މި ކުޅިވަރު ނިންމާލަނީ. މި ކުޅިވަރު ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން ތިޔަ ބެއްލެވީ ހދ. ކުޅުދުއްފުށީގެ އީދު ކުޅިވަރު ތެރެއިން، މި އަޅުގަނޑު ކުއްލިއަކަށް ނަންވެސް ހަނދާން ނެތިއްޖެ. ބޮޑުފައިވާން ހިނގުން. އަޅުގަނޑު ބަލާނަން ބޮޑުފައިވާނާ ބެހޭ ކުޑަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަދެވޭތޯ. އާރިފް، މި ބޮޑުފައިވާން ކުޅިވަރާ ބެހޭ ގޮތުން ކުޑަކުޑަ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަބަ. މީ ކޮން ކަހަލަ ކުޅިވަރެއްތޯ މި ކުޅިވަރު، މި އަސްލު މީގެ މައުލޫމާތުކޮޅެއް؟ އަސްލު މި ބޮޑުފައިވާނަކީ މި ވެސް ހަމަ 2000 ވަނަ އަހަރު ފުރަތަމަ އަޅުގަނޑުމެން މި ހަމަ އެކަނި މި ރަށުގަ ފުރަތަމަ މި ހަދާގެން މި އުޅެނީ. މި ވެސް ހަމަ ކުޅިވަރެއް ގޮތުގަ ފުރަތަމަ ހަމަ ފައިވާނުން ހިނގާލުމެއް އޮންނަނީ. މިހާރު މި ފައިވާނާ އެއްކޮށް ނާރިވެސް މި އިތުރު މީގެ ތެރެއަށް އެއްޗެއް ވައްދާލީ. މި އަނެއްހެން ބުނާނަމަ ހުނި އަޅާ ފިއްތާލީ. ހުނި އަޅާ ފިއްތާލީ. ހުނި އަޅާ ފިއްތާލީ އޭރު މީރުވާނެތާ. މީ ކޮން ގައުމެއްގެ ނާއްޓެއްތޯ؟ މި ޗައިނާ ދެރަ ނާރި މިއަދު މި ލިބުނު. އެހެންވަނީ. ދެން މިހާރު މޮޅު ނާރި ހޯދަން ވިސްނުން އެބަ ގެންގުޅުން. އެބަ ގެންގުޅެ. ދެން އަންނަ އަހަރެއްގެ މޮޅު ނާރި ސައުދީ އަރަބިއްޔާ. ބޯތަނެއް ބަލާ ގެންނަ. ސައުދީ އަރަބިއްޔާ ނާރި މޮޅު. މޮޅުވާނެ ދޯ. މިހާ ބޮޑަށް ހުދުފަރަށް ބޮޑުވެގެން މިދިޔަ ކީއްވެ؟ ހުދުފަރަށް ބޮޑުވާނީ މި ތަރުހީބު ދޭ މީހުން ބައެއް ތަންތަނުން ދުރުވީމަ. ފުއްޖަހާލާ ކަންތައްތައް ކުރީމަތާ ބޮޑަށް ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ފުދޭވަރަކަށް މޫސުން ވެސް ގޯސް ދުވަހެއް. ދެން އެހެންވީމަ އަޅުގަނޑުގެ މި ލައިވް މިހާ ހިސާބުން މެދުކަނޑާލަނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތްތަނުގަ ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނާ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.